on me, I can't ever take it off. That's why I came country boy stepping, yeah, I'm country boy stepping. Country boy stepping, yeah, I'm country boy stepping. Yeah, they can't get like. 네, 여러분 안녕하세요. 단호입니다. 너무 오랜만에 인사드리네요. 제가 600알라 리콜도 그렇고 리콜을 하고 판매하고 기변까지 하느라고 영상이 좀 늦었습니다. 그래서 제가 기변한 기종은 트라이엄프사의 1200XC라는 모델이고요. 왜 4기통에서 갑자기 2기통으로 바꿨냐, 그리고 이거 약간 클래식 아니냐, 맞는데 600알랄에서 바꾼 이유는 일단 배기음이 제일 컸고요. 배기음이 너무 저한테 취향이어서, 배기음도 배기음이지만 사실 그 600알랄이 정말 좋은 바이크였고 잘 나가고 편하고 저한테는. 근데 어찌됐건 4기통이니까 제가 계속 고RPM에 대한 피로감이 좀 있었어요. 제가 실질적으로 실사용하는 구간에서는 그렇게 막 고RPM을 치는 구간이 아닌데 시내에서 1단 2단으로 다니고 그런 게 피로감이 쌓이지 않았었나. 근데 이 녀석은 한 3-4천 RPM에서 최대 토크가 다 나와요. 그래서 시내에서 너무 쾌적해요. 최대 토크가 아래에서 나오다 보니까 좀 다루기가 편하다고 해야 되나? 많이 땡기지 않아도 쭉 나가주고 쾌적하게 라이딩을 할 수 있다. 그래도 600알랄보다 안 나가지 않나요? 안 나가죠. 안 나가는데 어차피 네이키드 스타일이고 앞에 카울도 없고 많이 땡길 수가 없습니다. 그래도 이 친구가 한 190 내리막에서 한 200 이상은 나와주니까, 그래도 1200cc입니다 1200cc 잘 나가요. 아따, 날씨 진짜 좋다 오늘. 거기다가 사실 뭐 600알랄은 제가 좋아하는 바이크였지만 사실 요즘 혼다가 하는 모습을 보고 좀 정이 많이 털렸어요. 일단 간단하게 요약을 드리자면 리콜을 받았고 통교환을 받지 못했습니다. 정상 엔진 판정이 나서 엔진 교체를 하지 않았는데, 이게 사실 정상 엔진이라 그러면 기분이 좋아야 되는데 누구는 통교환 해주고 누구는 안 해주니까 찜찜하죠. 그래서 혼다한테 고객센터에 연락을 했습니다. 일단은 정상 엔진이라고 하니까 타겠다. 그렇지만 이 추후에 또 오일을 안 먹는다는 보장이 없지 않느냐. 새 엔진은 안 먹을 수 있지만, 근데 혼다도 그걸 인지를 하고 있대요. 일단 키로수에 따라서 다 개체수가 천차만별이고, 그래서 추후에 또 엔진 오일을 먹을 경우에는 다시 문의를 해주면 처리를 해준다고 해요. 그래서 일단 혼다에서는 그렇게 이야기를 했고, 정비 내역서도 일단 다 받아서 증거를 남겨놨고, 그래서 일단은 바이크를 팔기로 마음을 먹었기 때문에 리콜을 완료한 상태에서 제 바이크를 올렸습니다. 몇몇 분들이 보셨을 거예요. 구매를 원하시는 분께 이 사실을 모두 고지했습니다. 예. 다 말씀드렸고 리콜 받았고 통교환은 아니었다. 그래도 구매를 원하셔서 판매를 하게 됐습니다. 하여튼 그렇게 판매를 하고 나서 트라이엄프 이 1200 라인에 270도 크랭크 소리에 이제 빠져버리게 된 거죠. 막 소리가 남자를 그냥 자극하는 2기통의 소리.
그리고 고단 저 RPM에 이 부다다당 하는 거를 너무 그리워했어요. 이 고단 저 RPM에 이 소리 이걸 못 참겠더라고. 제가 그래도 R차를 타다가 바꾸는 거니까 이 트라이언프 1200 라인에 스피드 트윈 1200을 알아보고 있었는데 거의 그 바이크를 사기 직전이었어요. 근데 제가 지금 타고 있는 스크램블러를 보고 이제 배기음을 듣고 그냥 마탱이가 가버려 가지고 스피드 트윈이 머릿속에서 사라지더라고요. 스피드 트윈이 조금 더 저렴했어요. 그래서 스피드 트윈을 사서 중고로 사서 짤막하게 튜닝을 하고 돈을 좀 남기자. 그리고 이 스크램블러 1200 같은 경우에는 진짜 튜닝이 싹 다 돼 있어 가지고 일단 제 스타일이긴 제 스타일이었어요. 그냥 제가 봤던 바이크 중에서는 제일 이쁜 편이었고, 일단 배기가 돼 있으니까 판매자분과 만나서 앉아가지고 시동을 딱 걸었는데 마탱이가 가버렸습니다. 머리는 스피드 트윈이야. 야, 돈 남겨서 그래도 뭐 튜닝해도 돈이 남는 게 스피드 트윈이니까 그렇게 하자. 근데 이 바이크 딱 시동 걸자마자 머리 네가 뭘 할 수 있는데, 가슴이 시키는 거 네가 뭘 할 수 있는데, 사람이 바이크를 고르는 게 아니라 바이크가 사람을 고르는 거다. 그게 맞는 것 같아요. 한 번도 제가 진짜 이거 사야지 했을 때 그거 바로 산 적 거의 없어요. 근데 아주 만족하면서 타고 있고, 사실 어젠가 제가 바이크를 디테일링을 맡기고 영상을 찍으려고 했는데, 아니요, 찍었는데 사실 찍은 게 아니었어. 제가 녹화 버튼을 안 눌러가지고 집에 다 도착했는데 카메라 꺼야지 했는데 이제 녹화가 되더라고요. 그래서 다시 재촬영하는 거예요. 디테일링을 맡기니까 또 아주 반딱반딱 그냥 광이 나는 거예요. 더 이뻐, 너무 이뻐. 그냥 안 나가는 바이크가 아닙니다. 기차랑 탱크 마냥 나가요. 그래서 이 친구의 장점이라고 하면은 클래식 장르임에도 불구하고 전자장비가 빵빵하다. 트랙션 컨트롤, ABS, 크루즈 컨트롤, 열선, 타이어 프레셔까지 모드도, 라이딩 모드도 4개인가 5가지인가 있고 그냥 미쳤습니다. 그리고 뒤에 쇽이 올린지예요. 앞에 브렘보 레디얼 캘리퍼가 2개로 빡 박혀 있고, 올린지에 브렘보면 뭐 끝나지 않았습니까? 그리고 스크램블러 X라는 모델이 이제 새로 나오는데 XC는 이제 단종이 됐습니다. 그래서 X는 올린지도 안 쓰고 좀 더 저렴하게 보급으로 만드는 느낌이라서, 물론 저한테는 그것도 충분할 겁니다. 근데 그걸 또 사가지고 튜닝할 생각을 하니 어지러워서. 매물도 없어. 스크램블러 매물은 없습니다. 그 트라이언프 1200 스크램블러 라인은 1년에 매물 많아야 10대가 안 되는 것 같아. 그래서 저도 진짜 스크램블러 매물 찾는데 너무 힘들었습니다. T120과 스피드 트윈 사이에 약간 스크램블러가 존재하는 느낌인데, 스크램블러를 타보신 분들 말씀을 다 들어봤는데 다들 그냥 칭찬이 대존잼 바이크다. 그리고 유로4 에로 머플러가 구변이 되어 있습니다. 소리가 아주 좋아요. 매물 찾는데 어려움을 겪었고 겨우 구해서 디테일링까지 싹 하고 만족하면서 타고 있어요. 그게 제가 영상이 늦었던 이유고, 600알라 리콜 관한 영상도 찍긴 찍었는데 어떻게 다뤄야 좋을지 지금 좀 고민을 하고 있어서 지금 편집을 잠깐 멈춘 상태입니다. 명세서가 엔진 교체를 안 했는데 교체한 명세서가 막 나오고, 혼다 일 계속 그렇게 할 겁니까? 이상해. 앞으로도
스크램블러로 또 새롭게 다시 인사드릴 테니까요. 많은 관심과 구독, 좋아요 부탁드리도록 하겠습니다. 여러분, 지금까지 단호였고요. 다음에 만나요. 안녕.